Maldives Islamic Bank is the only Islamic bank in Maldives. In 2009, there was an agreement inked between the government of Maldives and ICD, which is the private sector developmental arm of Islamic Development Bank, to set up the institution. We opened for business in 2011 after 18 months of long and arduous work. Today, we are proud to say that we serve various segments in the community, retail, SME, and corporate. And we offer a whole range of products to cater to the various needs of the economy. Over the years, the bank has promoted internet banking, mobile banking, and currently offers a lot many digital banking avenues for customers to access their bank accounts and also for onboarding facilities. We are proud to say that we serve every segment of the Maldivian economy. Now, we're grateful that over the last many, many years, our customers and stakeholders have supported us, and we have had some excellent people working for us who have done great service for the bank. ހިއްސާގެ ބާޒާރުގަ އެމްއައިބީގެ ޝެއާސް ލިސްޓު ކުރެވުނު އެންމެ މުހިއްމު އެއް މަޤްޞަދަކީ، އެމްއައިބީގެ ކާމިޔާބީ ދިވެހި ރައްޔިތުންނަށް ހިއްސާކުރުން. މިގޮތުން އަޅުގަނޑުމެންގެ ކޯ ޝެއާހޯލްޑަރސްގެ ވިސްނުމާ އެއްގޮތަށް އެމްއައިބީ ލިސްޓު ކުރުމުގެ ނިންމުން ނިންމުނު. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ގްރޯތަށް ބޭނުންވާ ނިއު ކެޕިޓަލް، ފްރެޝް ކެޕިޓަލް އެވަގުތު އަޅުގަނޑުމެންނަށް ބޭނުންވެފަ ވާތީވެ، ހިއްސާގެ ބާޒާރުގަ އާ ހިއްސާ ނުވަތަ އާ ޝެއާސް ފްލޯޓް ކުރުމަކީ އެވަގުތު އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއްގަ ދެކެވުނު. 30 ޖޫން 2019ގަ އަޅުގަނޑުމެން ހިއްސާ ބާޒާރަށް ވިއްކަން ނެރުމާ އެކީގަ އާއްމު ރައްޔިތުންގެ ފަރާތުން ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން ދިޔަ. މިގޮތުން ގާތްގަނޑަކަށް 46% އޯވަ ސަބްސްކްރައިބް ކުރެވުނު މި އައިޕީއޯއަކީ ރާއްޖޭގެ މި ފަހުގެ ތާރީހެއްގަ އެންމެ ކާމިޔާބު ކަމާއެކީގަ ހިންގުނު އެއް އައިޕީއޯ. 16,000 ހިއްސާދާރުން ގާތްގަނޑަކަށް ބައިވެރިވި މި އައިޕީއޯގަ ރާއްޖޭގެ ހުރިހާ އަތޮޅަކުން ބައިވެރިވުމަކީ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު އުފަލެއް. އައިޕީއޯ ފަހު އެމްއައިބީ ރާއްޖޭގެ ހިއްސާގެ ބާޒާރުގަ ލިސްޓު ކުރެވުނީ 2019 ވަނަ އަހަރުގެ ނޮވެމްބަރު 17 ވަނަ ދުވަހު. އަޅުގަނޑުމެން އައިޕީއޯ ދިޔުމުގެ ކުރިން އެމްއައިބީގެ ބެލެންސް ޝީޓުގެ ސައިޒަކީ ގާތްގަނޑަކަށް 3.2 ބިލިއަން ރުފިޔާ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ލިބުނު ފްރެޝް ކެޕިޓަލްގެ އެހީގަ އަޅުގަނޑުމެން މިދިޔަ 4 އަހަރު ދުވަހު ތެރޭގަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެންގެ ބެލެންސް ޝީޓް ސައިޒް 7.5 ބިލިއަނަށް އިތުރު ކުރެވިގެން ދިޔަ. މިއަދުގެ ހިއްސާގެ ބާޒާރުގެ މުއާމަލާތްތަކަށް ބަލާލާއިރު، ރާއްޖޭގަ އެންމެ އާއްމުކޮށް ވިކޭ އެއް ހިއްސާއަކީ އެމްއައިބީގެ ހިއްސާކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. މިގޮތުން ބާޒާރަށް 35 ރުފިޔާގެ ރޭޓުން އަޅުގަނޑުމެން ނެރުނު ހިއްސާ ބައި ޓްރާންސެކްޝަން 150 ރުފިޔާއަށްވުރެ މަތީގަ ހުރިކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. މިއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުން އަޅުގަނޑުމެންގެ ޝެއާހޯލްޑަރސުން އެމްއައިބީ މިވަގުތު ވެލިއު ކުރާ މިންވަރު. 2019 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ ހިއްސާ، ހިއްސާގެ ބާޒާރުގަ ލިސްޓު ކުރުމަށްފަހު، އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދީގެން އަޅުގަނޑުމެން ކުރަމުން މިއާ ކަމަކީ، ޝެއާހޯލްޑަރސުންނަށް ދެމުންދާ ޑިވިޑެންޑް އިތުރުކުރުން. މިގޮތުން ކޮންޓިނިއުއަސްލީ، ސަސްޓެއިނަބްލީ އަޅުގަނޑުމެންގެ ޑިވިޑެންޑް މިދަނީ އަހަރުން އަހަރަށް އިތުރުކުރަމުން. އަޅުގަނޑުމެންގެ ޑިވިޑެންޑް ޕޮލިސީއަކީ އަހަރުން އަހަރަށް ހިއްސާދާރުންނަށް ދެވޭ ޑިވިޑެންޑް އިތުރުކުރުން. އަޅުގަނޑުމެން ސްޓޮކް އެކްސްޗޭންޖްގަ ލިސްޓް ކުރެވުނު ފަހުން، ބޭންކުގެ އާއްމު ޖަލްސާތައް ބޭއްވިފަ ވާނީ އޮންލައިންކޮށް. މީގެ ބޭނުމަކީ ބޭންކުގެ ހުރިހާ ހިއްސާދާރުންނަށްވެސް ތަކްލީފެއް ނެތި ފަސޭހައިން ޖަލްސާތަކުގަ ބައިވެރިވޭނެ އިންތިޒާމެއް ގާއިމްކޮށްދިނުން. ބޭންކުގެ ހިއްސާދާރުންނާ އެއްކޮށް ގާތްގުޅުމެއް ބޭއްވުމަށް ބޭންކުން އަބަދުވެސް އިސްކަންދޭން. ހިއްސާދާރުންގެ ކަންކަމަށް ހާއްސަކޮށް އިންވެސްޓަރ ރިލޭޝަން ޔުނިޓެއް ގާއިމްކުރެވި، ހިއްސާދާރުންނަށް ގުޅުންހުރި ހުރިހާ ކަމެއް ކުރިއަށް މި ގެންދަނީ މި ޔުނިޓްގެ ބެލުމުގެ ދަށުން. ހިއްސާދާރުން ފަރާތުން އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް އަންނަ އެއް ސުވާލަކީ ހިއްސާގެ ފައިދާއާ ގުޅޭ ގޮތުން. މިކަމުގައިވެސް ބޭންކުން އެންމެ އިސްކަމެއް މިދެނީ ހިއްސާދާރުންގެ މަސްލަހަތު ހިމާޔަތްކުރުމަށް. އެގޮތުން ހިއްސާގެ ފައިދާ ބެހުމުގެ ކުރިން ހިއްސާދާރުންގެ މައުލޫމާތު ފުރިހަމަ ކުރުމަށް އެކަށީގެންވާ ވަގުތެއް އަޅުގަނޑުމެން ދެން. ބޭންކުގެ ޑިރެކްޓަރުންގެ ބޯޑާ މެނޭޖްމަންޓްގެ އަމާޒަކީ ބޭންކުގެ ހިންގުން ކޯޕަރޭޓް ގަވަނަންސްގެ ހަރުދަނާ އުސޫލުތަކާ އެއްކޮށް ގެންދިޔުން. މި ފުރުސަތުގަ ބޭންކުގެ ހުރިހާ ހިއްސާދާރުންނަށާ، ސީއެމްޑީއޭ، އެމްއެމްއޭ އަދި މޯލްޑިވްސް ސްޓޮކް އެކްސްޗޭންޖަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، އެމްއައިބީގެ ހިދުމަތްތައް މިވަގުތު ފުޅާކުރަމުންދަނީ ރާއްޖޭގެ ރައްޔިތުންގެ ފައިނޭންޝަލް އިންކްލޫޝަންއަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވިގެން އިނގޭތޯ. މިގޮތުން އަޅުމެންގެ ފިޒިކަލް ޕްރެސެންސް ރާއްޖޭގެ ހަ ސަރަހައްދެއްގަ މިވަނީ ގާއިމް ކުރެވިފަ. މީގެ އިތުރުން އަޅުމެން މިދަނީ އިތުރު ތިން ސަރަހައްދެއްގަ މި އަހަރު ނިމުމުގެ ކުރިން އަޅުމެންގެ ހިދުމަތްތައް ފުޅާކުރަން މަސައްކަތް ކުރަން. އޭގެ އިތުރަށް އަޅުމެންގެ ޑިޖިޓަލް ބޭންކިން ހިދުމަތްތައް މިވަނީ ވަރަށް ބޮޑަށް ފުޅާކުރެވިފަ. މިސާލަކަށް ދަންނަވާނަމަ، އަޅުމެންގެ ސެލްފް ސަރވިސް ސެންޓަރުތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގައި އެބަހުރި. އަދި ޕީއޯއެސްގެ ހިދުމަތްތައް އަޅުމެން މާޗެންޓުންނަށް މިދަނީ ދެވެމުން. އޭގެ އިތުރުން އަޅުމެން ޕޭމެންޓް ގޭޓްވޭ ހިދުމަތް މިވަނީ އީ-ކޮމާސް މާޗެންޓުންނަށް ވެސް ހުޅުވާލެވިފަ. އެއާ އެއްކޮށް އަޅުމެންގެ އިންޓަނެޓް ބޭންކިންއާ މޯބައިލް ބޭންކިން މިވަނީ ތައާރަފް ކުރެވިފަ، އޭގެ ހިދުމަތްތައް ވަރަށް ބޮޑަށް ފުޅާކުރެވިފަ. އާދެ، އަޅުމެންގެ ޑިޖިޓަލް ބޭންކިންގެ ހިދުމަތް ފުޅާކުރުމަކީ އަޅުމެންގެ އެންމެ ބޮޑު އެއް އަމާޒު އިނގޭތޯ. މިގޮތުން އަޅުމެންގެ ޑިޖިޓަލް ބޭންކިން ހިދުމަތްތައް ކަސްޓަމަރުންނާ ފްރެންޑްލީ އަދި ޑިޖިޓަލް ފަސްޓް އެޕްރޯޗެއްގަ އަޅުގަނޑު މި ގެންދަނީ ވަރަށް ބޮޑަށް ކުރިއަރުވަމުން. މީގެ މިސާލެއް ގޮތުން މި އަހަރު ތެރޭގަ އަޅުމެން މިވަނީ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވިފަ. މިގޮތުން އަޅުމެން ވަރަށް ފަހުން ތައާރަފް ކުރި ރާއްޖެއަށް މުޅިން އާ އަދި މުޅި ރީޖަންއަށް ވެސް މުޅިން އާ ހިދުމަތެއް ކަމުގައިވާ އިންސްޓެންޓް އެކައުންޓް އޯޕަނިން އެއީ ފާހަގަކޮށްލެވޭ ހިދުމަތެއް. މީގެ އިތުރަށް ވެސް އަޅުމެން މިވަނީ އެޕްލައި ނައު ޕޯޓަލް ތައާރަފް ކުރެވުމާއެކު، އެޕްލައި ނައު ޕޯޓަލުން ވަރަށް ގިނަ ހިދުމަތްތަކަށް އެމްއައިބީގެ ހުރިހާ ހިދުމަތްތަކެއް ހެން ގާތްގަނޑަކަށް އެޕްލައި ކުރެވޭހެން ހަދާފަ. އާދެ، އަޅުމެންގެ މާ ދުރުނޫން މުސްތަގުބަލެއްގަ އަޅުމެން މި ބަލަނީ، އަޅުމެންގެ ބޭންކަކީ، އިސްލާމިކް ބޭންކަކީ ދިވެހި ރައްޔިތުންގެ ބޭންކް އޮފް ޗޮއިސްއަށް ވާނެ ކަމަށް. މިގޮތުން އަޅުމެން މި ބަލަނީ އިރާދަކުރެއްވިޔާ މި އަހަރުގެ ނިމުމުގެ ކުރިން އެމްއައިބީގެ ކަސްޓަމަރުންނަށް ރާއްޖޭގެ ކޮންމެ ސަރަހައްދެއްގަ ތިބެގެން ވެސް އެމްއައިބީގެ ހިދުމަތް ހޯދޭނެ ހަދާދިނުން. އާދެ، ޝުކުރިއްޔާ.